그리고 우리나라에는 또 눈이 많이 내리죠. 눈이 많이 내리는 지역에서 이렇게 미드윈터 파이어 심어주면은 눈과 함께 해서요 굉장히 대비되는 색감을 가지고 있습니다. 겨울에 우리가 조금 더 남들과 차별되는 조경을 해서 좀 포인트로 살려주고 싶다 하시면은 이런 미드윈터 파이어는 꼭 하나쯤은 심어 보시길 굉장히 추천드리고, 네, 안녕하십니까. 제비간시더 해피트리 이기영 과장입니다. 매번 겨울마다 이제 말채나무를 빼놓고는 이제 겨울을 설명할 수가 없는데, 겨울 조경의 대표적인 나무죠. 말채나무 중에서도 미드윈터 파이어입니다. 말 그대로 한 겨울 속에 불꽃이란 뜻이죠. 굉장히 이름도 잘 지었는데 딱 봐도 왜 그런 이름을 지었는지 여러분들도 아실 거라고 생각을 합니다. 굉장히 붉은색이 잘 올라오는데 예전에는 붉은색으로 나는 말채는 많았습니다만은 이 미드윈터 파이어는요 밑에는 약간 노란색, 주황색으로 시작하고요 위로 올라올수록 조금 더 붉은색이 가깝습니다. 그래서 실제로 육안으로 봤을 때는 약간 주황색빛, 오렌지빛이 굉장히 선명하게 나오는 그런 품종이라고 생각하시면 될 것 같습니다. 이 말채 같은 경우는요 우리나라에는 특히나 겨울에 색깔이 굉장히 부족합니다. 약간 뒤를 잠시 한번 비춰 주시겠어요? 뒤를 비춰 드리면은 사실 색깔이 하나도 없죠. 근데 이 미드윈터 파이어만 심어 놓으면은 이렇게 겨울에도 정말로 좋은 색감을 볼 수 있다. 그리고 우리나라에는 또 눈이 많이 내리죠. 눈이 많이 내리는 지역에서 이렇게 미드윈터 파이어 심어주면은 눈과 함께 해서요 굉장히 대비되는 색감을 가지고 있습니다. 너무나 아름답다고 생각을 하고, 또 뒤에다가 이제 측백나무나 이런 자작나무와 함께를 한다면은 굉장히 또 좋은 느낌이 나겠죠. 그래서 겨울 조경을 이야기할 때는 이 말채나무와 더불어서 우리 잭큐몬티 도렌보스 자작나무도 함께 많이 식재를 하는 그런 추세라고 생각을 하시면 될 것 같습니다. 특히나 이제 캠핑장 이런 카페 운영하시는 분들이 굉장히 많으신데, 겨울에 우리가 조금 더 남들과 차별되는 조경을 해서 좀 포인트로 살려주고 싶다 하시면은 이런 미드윈터 파이어는 꼭 하나쯤은 심어 보시길 굉장히 추천드리고, 사실상 관리도 그렇게 어렵지는 않습니다. 그리고 굉장히 잘 자라기 때문에 밑에서 가지치기만 잘해주면은 충분히 가지를 많이 벌려갖고 이쁜 조경을 할 수 있고요. 또 말채나무에는 종류가 굉장히 많습니다. 지금은 미드윈터 파이어 밖에 없어서 제가 이것밖에 보여드리지 못하지만은 이 사진으로 띄워드릴게요. 캐슬랭기, 그리고 플라버레미아, 이런 품종들도 있고요. 이거 색깔이 굉장히 좋죠. 이런 것들과 더불어서 저희 제비가든센터에서 판매하고 있는 미라클이라는 품종이 있죠. 미라클 같은 경우에는 이제 말채나무의 단점을 모두 다 없앤 완벽한 말채나무라고 할 수 있습니다. 미라클 같은 경우에는요 보통 말채나무는 겨울 조경에만 쓰인다라는 선입견을 많이 가지고 있었어요. 그 전에는 이렇게 관목이다 보니까 나뭇잎만 나고 꽃도 그렇게 화려하지 않고, 그러다 보니까 사람들이 겨울에만 잠깐 이용하는 거면 이용하지 말지 이런 느낌을 가지고 있었는데, 미라클 같은 경우는 잎에도 무늬가 들어갑니다. 그렇기 때문에 전천후 사계절 모두 이용할 수 있는 완벽한 그런 관목이 아닐까 생각을 합니다. 제가 여기 하나 집어 가지고 조금 자세히 한번 보여드리고 싶어요. 햇살도 너무 좋고 미드윈터 파이어를 보니까 이렇게 또 기분이 좋아집니다. 화분 사이즈가 한 10m 정도 되는 것 같아요. 10m 정도 되고 굉장히 잘 뻗어 나왔죠. 밑에 보시면은 한 이 정도에서 전지를 한 게 흔적이 남아 있습니다. 여기서 잘랐기 때문에 여기서 가지를 벌려준 거죠. 그래서 여기서 2가지, 3가지 이렇게 벌려져서 나온 거고요. 내년이 되면은 한 이 정도에서 커트를 한 번 더 해주면은 사실상 엄청 더 많이 뻗어 나오지 않을까 싶습니다. 눈이 이렇게 내린 와중에 이 말채나무를 봐서 너무 반갑고요. 여러분들도 꼭 가정이나 카페, 캠핑장 다 좋으니까요. 이런 말채나무, 특히나 미드윈터 파이어 한번 꼭 심어 보시길 바라겠습니다. 이때까지 해피트리 이기영 과장이었습니다. 감사합니다.